𠊎問：「結局啊，佢兩儕人走哪去啦？天光晡日，係無？吂暗昏咩？你有想愛嫁老公無？」 𠊎無愛講。 仰無愛講？ 你會笑𠊎。 毋會啦，𠊎毋會笑你啦。 你莫笑𠊎哦。 無人知哩啊。 啊，聽𠊎講，𠊎想到極極準啦。 真經有影。欸，你想老公係啊？ 係啦。 𠊎同你講，你嫁得嫁毋得吼？ 該擺𠊎發夢啊。 發夢麼个啦？ 嫁兩個呢啊。 嫁恁多個做麼？ 啊，同𠊎小姐講，佢又緊罵𠊎啊。 啊，罵你哦。罵你？ 該做電子琴个，摎天王个啊。 哎喲，無嫁恁仔个。 恁仔又好唱歌，又有錢賺。 摎你講啦，該你無事無事無感情个，著無？啊，講你這嫁得嫁毋得還毋知，𠊎會摸手底，係嫁得囉，一摸𠊎就知嫁得。 哎，恁厲害啊！ 係囉。 𠊎乜聽人講摸手底氣死人了。 係哦，來，𠊎摎你摸。 啊，摸哪位？ 摸。 看哪位？ 該時摎別儕摸愛錢，摎你半相送个啦。哈。 𠊎這無退錢。 毋怕啦，𠊎送你，𠊎送你。 當真哦？哎哦，還蠻有美。 𠊎都無叫你。 無，愛好好揀妹啦，恁好心啦。 仰啊？哎喲，摸一下哦，哎，摸到暢氣呢，係啊？ 毋係啦，該摸一個手中心嘛，啊，敨个心經啊，極極準啦。 你也無講，𠊎毋知細妹人講恁多經呢啊。 𠊎盡多神經哦。 啊，摸。啊，哎喲，哎，摸輕輕个啦。 乜扭啦。 無摸毋知呢啊。聽等哦。13、14哦。愛去也無去啊。 𠊎毋知个啦。 吂啦，𠊎吂講，你有知呢？𠊎講恁樣聽有無？ 𠊎16歲呢。 還在哦，你嘛，哎喲，該𠊎都吂講，聽毋敢啊，一下都分講，講聽聽還係講，係無？還係講名？ 啊，講13、14。 13、14啊，愛去也無去啊。 愛去哪時？ 意思講13、14啊，愛嫁也做得，毋嫁也做得啦。還有無？15、16哦，就慘慘戚戚哦，有感覺無？ 無咧。 欸，無啊？你毋知？ 哦，𠊎想到咧，有一擺。 仰仔？ 一擺。 就一擺呢？ 就慘到。 仰仔慘到？ 該夾仔啊，對啊，師傅頭來溜下去。 毋係啊。 好𠊎這個褲浪底，𠊎坐，就愛動𠊎，哎喲，麼个咬𠊎个下背，就慘到該一擺。 毋係恁樣个慘啦，所以感覺講，想老公想下去，恁仔也毋著，恁仔也毋好勢，就像个慘慘戚戚樣仔恁仔啦。 哦，恁仔想就慘慘戚戚啊。 係啦，有感覺吼。 你講話𠊎聽毋識啦。 還有，過名。17、18了，愛爺爺大發了。 哎喲，該吂到你愛知呢？ 你毋知啊？你這樣講差不多會17、18咧，係無？ 係啊。 該你爺爺大發啊，該時毋會輸爽，你該死啊！ 現在會爺啊，哪會爺？ 哪會爺？ 哎喲，該人講爺大發人無愛呢。 係啊，愛嫁無人啊，毋怕，有我在。 𠊎小姐講，講你還有我美容哦。 毋使，𠊎就當會人美。 毋會啊！ 毋會哦。 哎喲，先生，拜託啊，好無？𠊎欠事啊，𠊎若贏一個，錢正分，毋使拿美容啊。 毋使錢，半相送个。 哎喲，你有恁好心哦。 該時你哦，別儕還係毋係咯？ 係無你啊？ 該𠊎若輸爽啊去時，輸到分你美美美啊。 恁仔哦。 係咯。 該𠊎還無嫁老公，𠊎老公會盡愛𠊎。 當然盡愛你啊。 好當然啦。 但是哦，𠊎同你講哦，輸爽驚生毛，𠊎戴个 麼个生毛？ 就驚人看到啦。 驚人看到？ 係啦。 該無知啊，你看該隻啊，緊看緊看咧。 當然無分人看到，𠊎戴來个，該草布鞋，全無人到位，𠊎當會輸。 恁仔啊？係。當真个啊？ 真个呢。 莫騙𠊎啊。 毋會騙你。 好，來去。 該就共下來去。 來去啊！來去啊！莫騙啊！ 毋怕啦。你就講𠊎知啊，可有啊，走啊，夫啊，講𠊎哪聽啊。 多謝啊，公啊子，對你啊好啊，一路保護𠊎哩愛心難辭啊，𠊎啊比啊。 你是不是有聽過啊？目前啊，路啊，還有一種人啊，心目中希望啊，來打拉伸呢。 小姐，𠊎个隨身箱，你愛尋又尋毋著，𠊎想愛寄話問你，來回答𠊎好。 公子，你我萍水再相逢，到底有麼个吉言良語，請公子說端詳。 𠊎自己介紹，𠊎姓邱名三卿，小姐你呢？ 𠊎姓彭名禮，以後多多指教啊。 彭小姐，生靚人又恁靚，今日𠊎想一句話，想愛來對你講，恐驚你恥笑𠊎。 欸，看你係讀書人，講話無明秀氣，聽得就聽，聽不得就做螞蟻東風一般般，哪裡當面摎人恥笑，太過於無禮貌啊！ 你吂有出婚，𠊎吂有討，𠊎想兩人來斷約親事，你想仰般？ 是。公子，我毋係摎你開玩笑，也係若个真心話咧。 𠊎係真心話，正會講出來？𠊎係無真心，𠊎係講出來，你又恥笑𠊎啊！ 既然係若个真心話，非是口是心非，這是𠊎禮儀三生有幸，祖上个光榮。𠊎心目中个理想个對象，已經暗暗來愛上佢呢，只不過佢五時情口難開，埋藏在𠊎个心內。既然你吐露若个心聲，把𠊎个明了，這係求之不得，當然，𠊎一口答應啊。 當真哦？ 對呀。 若个心肝，摎𠊎个心肝，也有意。既然𠊎開嘴，禮儀就答應。對這位講，你生到恁靚啊，下一擺兩儕係分開，倒轉去，別个細倈來對你求婚，你乜愛答應咯？ 哎呀，三卿，你愛信用𠊎个人格，𠊎禮儀毋係楊花水性，愛情不專，無可能來移情別戀，怕，只怕你呀！你父王个家庭，你看風度翩翩，英俊瀟灑，不知多少个女子為你个迷戀，所以口約个婚事，不能信用若个人格，所以大膽个禮儀，想愛討一個證據呀。 𠊎心肝早早就有準備，𠊎驚你，你又驚𠊎。𠊎邱家有鎮家寶貝，鑽石禁指，𠊎摎你過暗定，毋好分人知。 哎呀，果然不錯，這個鑽石禁指真高貴，真漂亮。 這係寶啊！ 恁仔敢做得？ 當然做得。你愛𠊎三卿，好好摎𠊎保守，下擺討來𠊎屋下，又乜𠊎个東西。 可以，恁仔𠊎都接受若个東西咯。 哪去啊？ 這個聲音，像男子欸。 𠊎老公欸！了啦，到啊，到這兩三更哦，聽到啊，該啊，大人心腸啊，驚哦。手拿來，拿啦啊！ 𠊎愛先來看咧，仰般拿來運啊月啊，會無運啊光啊！ 來三吂哦，來三做不拉公啊，講係有本愛喲，哪愛該尋啊老公啊，你決定就愛尋𠊎啦。𠊎這班啊，該人啊，在啊，你若尋得到啊，當高興是哦，天生啊，食過來3年齋啊。 該頭啊子老啊你，到親有一擺呀，害𠊎行路仰啊般，煞腳擺哪擺呀。 人講就來細哦，妹人啊，一擺就無相干啊，三擺該毋好擺呀，又乜毋會壞呀。你敢講仰般？ 講愛摎𠊎收縮，收若屁卵啦！ 恁呢就安到收縮啦。 恁痛咧！嘿，行路，毋講，你看𠊎行路有精彩無？你看啊，你看啊。 哎喲，仰會恁呢喏？哎喲，該又毋摎𠊎講，係摎𠊎講，𠊎乜毋敢放勢去。 你就硬蹲啊！ 哎喲，講恁大聲，該分人聽到分人笑了。 該恁樣就收縮啊？ 恁樣就能收縮，你下擺收縮。 該手愛恁痛又行路又毋自在。 過加一擺吼，收到咪咪咪啦。 恁樣啊？ 係啦。 毋過𠊎盡愁欸。 你愁麼个啊？ 愁了𠊎分人收縮，行路恁腳擺擺，下擺會無人愛𠊎哦。 毋會啊，到天光日落去啊，就好好，就自然自然个啦。 一日就好个啊？ 係啦。 恁樣啊？ 啊，無人愛，𠊎正討啦。 好嘛。 哎， 慢講。哎呀！小姐，小姐。 你緊張，兩儕來談情說愛啊。 毋係啦。 好。 𠊎尋無人了。 好。 仰仔啦？ 裙無著生飛飛。啊，看若褲有換到無？ 嘿，真亂來啦。 亂來。兩儕帶一個當露水吼。 啊，頭看兩儕。 你看𠊎幹嘛？ 小姐，𠊎尋無人，𠊎都緊噭緊噭，該隻好心人啊，愛渡𠊎轉去呢哦。好得佢摎𠊎算命哦，無像你恁壞心毋講哦。 你講个麼个話？啊，為著你个事情，正在該緊張，好得這個邱公子，為著你个事情，愛幫𠊎啊，愛尋你呢。 𠊎愛尋嘛，尋無人啊。 啊，緊尋啊。 佢去哪？啊，佢看書仔，你看。 呀，你有，𠊎也麼儕知嘛？ 嘿，死奴才，你也麼儕毋知？ 你講，𠊎也麼儕？ 什麼？頭先𠊎都喊你無聽到欸。 好鬼哉哦！該結果佢啥嘛？結果佢毋識𠊎吧？嘛都會請𠊎嘛？ 緊發狂欸，係無啦？無事問𠊎講𠊎麼儕？ 其實佢發狂， 哎，先生，𠊎幫𠊎小姐分川。 川嘛？ 小姐， 你吧？ 你呀，你啊17、18歲愛收縮哦，無收縮還會嫁無人愛，𠊎係比收縮好咧，你比收啊？ 毋使，今下少爺會來收縮。 你也會哦？ 會咯，專家个人哦。 該你還，哎喲，哎喲， 這三板嘛，啊，你麼个事情哦？ 佢同𠊎 講就直講。 係啊。 你講飯可以攬三四，話不可亂說啦。 啊，講正經哦。佢同𠊎吵不下。 好咧，好咧，莫加講話咧，加講三板話講出來咧。平來無事情，小姐真歡喜。 哦， 哎呀，你，三金。 哎，兩儕事情講吼，你看佢兩儕也差毋多个啦。 𠊎兩儕頓一个頓好个哦，你兩儕頓好 無啦。 哪有中意？𠊎真歡喜呀。 啊，講來講𠊎，你願意無？ 無。 哈！你無願意啊？三伯， 做麼？ 你實在還戇哦！𠊎呀，分你做老公啊，你都嫌啊？毋好。 你恁仔？ 你恁仔啊？𠊎係聰明人呢，你知道不知道啊？ 人講个，南風就毋當北風哦。別儕較靚，就毋當𠊎分你做老公哦。 小姐啊， 該加一擺落去哦，下二擺你看著𠊎，夭壽子，還像雞毛卵耳公啊！ 恁仔啊？ 係喏。 小姐， 莫爭吵啦，你這種人才，做配這種个老公。 毋過， 三表人才哦。 哪表？ 喲，吾公子一表你啦，𠊎第二表提毋著，𠊎三表𠊎仲提得著，係無？ 恁樣哦。 係啦。 毋過𠊎有看著。 還辦人知。 𠊎等頭目啊，家己從𠊎个草埔下，偷偷看著呢。 看著麼个咯？ 喙齒核啊。 哎喲，你恁仔哪裡講？ 知就好，毋係啦。 毋係哦。 毋堵好走下來啦。 無嘛。 其實佢今日講吼，毋過佢兩儕也一定對事情啊，東西拿分你愛記得咯。 可以，當然𠊎記得，希望你回家前去，一定愛明媒正娶，莫忘記著𠊎哩啊。 這个事情做你放心，無𠊎三媽𠊎一妹妹講，佢愛討餔娘，𠊎馬上轉來摎𠊎个父親提名。 三媽啊！ 再見，再見。 阿來啊！ 好啦，三媽欸，來去啦。 三媽欸！ 好啦。 啊！哪位拿該隻金子啊，姐？ 你也無做用恁理啊？ 該你都恁樣分𠊎看著啊？ 哎呀，既然分發現，還怕摎你說明，因為繆斯你我從善了後，遇見佢邱公子，兩人一見鍾情，口約兩儕將來終身大事，𠊎恐怕佢會變心，欺騙𠊎感情，拿這順石金子，所以私定終身大事啊。 佢分你啊？ 對呀。 哼，腳心無？ 仰般？ 好个分托青青，佢會拿鑽石，係𠊎該隻哦。麼个石，麼个毛就無哦。 你講龍配龍，鳳配鳳，若个姻緣生生做配恁仔人家，正有登對呀。 該𠊎愛尋過別儕，你講喊𠊎嫁佢就好。 你已經兩人都發生肉體關係囉，再嫁壞名聲啊！ 恁仔哦。 著。 好，發來咧，你該死咧。 仰般咧？ 你該死咧。 什麼事情？ 你淒慘咧。 你莫大驚小怪，會毋會嚇死去啊？ 𠊎為你好啊。 為𠊎食死哦。 你啊哈！摎若契哥約會，若，哎喲哎喲，你做麼个引領𠊎啊？ 你老公欸，麼个契哥？ 還係𠊎都從來會死，從吂講你啊？ 做毋得講契哥。 係若愛人啊！拿鑽石金子分你，若爸看著一定會盡譴，佢會失智。若爸。 麼个失智？ 喲，講你同契哥啊！佢會譴啊！ 哦，對呀。 著啊！𠊎勸你想呢。 一言提醒夢中人，難是說你半點無差無錯。父親家風保守，恐怕看著鑽石金子，會敗壞佢彭家名譽呀。這點𠊎無想到，時時輸佢个鑽石金子，哎呀，難是。 像麼三八？ 仰般就好咧。 係你較笨啊，還笨啊！𠊎教你啦！𠊎教你！ 你有麼个方法？ 你看𠊎，𠊎做若爸，記得，𠊎做兩儕，一個就係你，一個就若爸。 好。 𠊎做咧，落毛啦，落若爸生毛啊， 死啦！ 哦，死啊！𠊎就做你，拜見父親。毋好意思，毋使該片坐。哈？毋好意思，鑽石金子係哪位來个？你就毋使著驚，你做定貼定貼。這個，阿爸，請你莫失智，這𠊎契哥送分𠊎个。哎喲，就是講， 該還係方法，根本無共樣啊！ 無，哎喲，就是講，無 做毋得个啦！ 做毋得啦！ 無就會輸去啊！ 無就恁樣啊，𠊎直接等你，你遽遽去尋該隻人。你拿還佢還毋討，正分你啊！ 拿還佢？ 還分頭分腦。 啊，對呀，對呀，恁仔方法真好。難是，𠊎愛去尋佢，交還鑽石金子，你愛等𠊎哦，無失了𠊎根基哦。 做你莫講吼。 係啦。 𠊎遽來哦。 放心，不便。 好得𠊎無拿半項。𠊎若拿著，哎喲，出來又麻煩，又愛尋佢。𠊎來樹下等阿小姐。哦。當中，來在大佛寺，果然放生个金子甚好啊！𠊎看了心情非常个開，不如趕快回轉宮中，見了母后走了。𠊎回龍啊來呀到，這个大路邊啊，看到這个風啊景，𠊎心肝開片天啊！趕快回啊轉啊，來見母后啊，來好好啊對母啊后啊，來表啊獻啊！ 三更啊！三更！三更！三更！哎喲，好得𠊎腳恁驚，啊驚尋毋著你咧！上天个安排，所以𠊎个事情正毋會落虧，謝天謝地啊！三更！三更！ 啊，係啦，你尋𠊎係啊？ 係啊，𠊎尋你啊！ 你尋𠊎做麼个？ 𠊎若未婚妻啊，你係𠊎未婚夫啊，廟中行香，你我私定終身大事，𠊎驚你變心，你拿這分𠊎。 哦，恁樣啊？ 欸？ 無仰般啊？ 無發燒啊？ 毋會啊。 無仰，戇面戇面咯，哎，無共樣咯。 哦，毋係啦。 哈？ 因為𠊎吼，事情盡多个關係，你也摎你講話，心肝想別位去啦。 哦，恁呢。哎呀，三更。 有麼个問題係無？ 你拿這雙金子分𠊎，𠊎驚你變心，你送分𠊎當歡喜。本來佢叫做𠊎捧家來去，難時發現，佢一年來提醒𠊎，所以半點毋會爭差。𠊎个阿爸若知著吼，恐怕會真受意。𠊎想吼，𠊎金子交還你，你係無你講親，明媒正娶準嫁妝，正交分𠊎。恁呢吼，兩全其美，恁正無長短話，正毋會發生事情，無阿爸譴著，你我事情就會破燒哦。 哦，該𠊎送你个， 嘿。 你愛拿還𠊎？ 對呀。 哎呀，毋使啦，該𠊎送你就送你，該你又還𠊎，𠊎來拿轉來，變𠊎無誠意啊。 喲，今𠊎講美國話聽無嘿？𠊎意思講，交分你，你係媒人，過府來講親，明媒正娶，準嫁妝正分𠊎呀。 哦，恁樣係啊？ 係啦，恁呢。 哦，好啦，凊彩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 。 你麼个凊彩咯？本來就恁呢啊。 好啦，你也想 交分你哦，你另選好日，愛來明媒正娶，𠊎來去轉啊。 好啦，好啦。 哦，哎喲， 發咧！ 哎喲，哎喲， 洗髮水，洗髮水，遽遽來走，遽來走。緊來走啊！趕快來去，趕快來去，來了去啊！哦，仰會恁堵好？落這真个洗髮水恁大。哎呀，你嘛多過濕濕。 哎喲，三更，若無手足無親，不要動手啊！ 𠊎也看著你恁濕，正無想著講，你係細妹，𠊎係細倈，對你亂來。啊，恁堵好，來到這位哦，客棧，嘿。該兼酒樓哦。 恁呢。 啊，無恁呢啦，嘿。在這休息啦，無？無要緊啦，該水恁大啊，反正你愛轉嘛轉毋得。 啊，哎喲，走毋得。 該水一下就過啦， 反正佢就會簽字。 係咯。 好啦。 啊，喲，無看著頭家呢。哎，店主，店主啊。 來，來，來，來。哦，客官，仰般？啊哦，一行兩事啊，你兩公婆啊？ 哎，毋係，毋係。 哦， 朋友啦。 哎，落愛食酒，也係愛安歇。 無愛爭，先一間清房，𠊎休息一下。 哦，清房个啊，該就請進去，這第三號个分你，一等方便。 恁呢好。 當好。 哎，𠊎同你講哦，哎。𠊎來落來休息，煞準備做個酒菜來。 酒菜啊？嘿。較好。吼，無論仰般个時節，你轉前去，𠊎就來辦哦，這個酒菜。 𠊎同你休息一下， 係啊，係啊，等一下。哦，講毋得咧，今晡日啊，𠊎吂都出來啊，該生理就恁好，人客就歸堆來。唉，講毋怕啊，人生賺錢就像恁樣正會做得。 間間房1200吼。 著。 哎，著了，著了，著了。 啊，食費富麗堂皇，可以講真有水準啊。 毋愛吵。哎，你也在這位哦，督兜个水，你還無管開開會感冒哦。 做麼个？ 你毋敢食咯？無就你陪𠊎食正做得。 恁呢啊？恁呢差毋多。 啊，你食菜。 客官，酒菜來咧。 哎，頭家， 你慢慢用，愛麼个毋准啊，一喊馬上到。 幾多錢？ 兩個錢喲。好，感謝，愛正喊啊。 哎，你恁多。 哎喲，你真个仰般形？𠊎人未來个未婚妻，愛理佢啦。 著啦。哈哈，𠊎最近吼事情當多，所以這個事情𠊎無去記佢啦。哎，原諒，原諒，你確實毋敢食係無？ 𠊎毋敢食。 你盡戇呢。 仰啊？ 你細妹人早晚就愛生產啊！你到生產个人一定愛食酒，該你這無學个人，還一般人會敢食呢？ 這就愛學哦。 係喏，你試看啊咧。 哎，恁辣， 恁辣啊？ 恁難食。 毋會啊，𠊎知咧啦，因為你毋識食酒个人，食落感覺就恁毋好食，𠊎教你食。 仰般食法？ 你愛啉落去，吂愛吞落去，摎佢含，含到分佢燒，正慢慢仔吞落去，感覺酒都當香。 有影無影？ 食落氣氛當好。 你無騙𠊎哦。 毋會。你試看。有影無？ 味道不錯哦。 哎，來。 莫咧，莫咧，𠊎做毋得食恁多，食恁多會酒醉呢。 酒醉𠊎會照顧你啊，毋會啦。這個酒無幾分个酒，泡泡个定定。 毋怕啊？毋怕，𠊎陪你嘛。好食吼？ 好咧。莫啦。 有麼个相干啊？ 過食咯。 凡係這水恁大，你嘛轉毋得。 係哦，結局無了哦。 係啦，毋怕啦，會慢慢仔緊學，慢慢仔緊學。啊，你擺生產落去，只要敢食酒，就毋會感覺酒壞食。過來，過來。哎，這人醉了無？哎，莫跌倒，莫跌倒。 無醉啦。 哎，勇氣，有勇氣。 哎喲，恁熱。 哎。酒醉咧。哎呀，正經毋會食酒个人就會恁樣形，佢就壞咧，又酒醉。其實，這小姐𠊎就毋識佢，佢係人毋像人，啊食酒醉，𠊎个細倈人在這位仰會方便，分佢走來去走，恁呢嘛做毋得。𠊎係走放佢在這位，萬一呢有不良个少年來侮辱佢，佢嘛仰仔殺酒哦？啊，實在靚啊，實在可愛。無睡忒無感覺，睡忒有佢个面中个笑容，真是迷人啊！恁堵好，今日毋像，人講𠊎係三更，天光大雨，人到這店中央來，看佢酒醉，𠊎也做毋得將恁呢走不管。如果𠊎來照顧佢，男女授受不親，係分人看著，嘛會分人家講閒話。好啊！閒話，阿娘乜愛講，阿娘乜愛講，該𠊎就摎佢順風送過橋。哈哈哈哈！ 來三更，來做事，你大步啦，過喲。趁𠊎酒醉不知人事，將𠊎帶上啊眠床啊，你就對𠊎亂亂來喲。來我呀，那嘿，一日來知道哦。你啊，𠊎个性命欸，𠊎會分毋在哪。 你恁隨意做麼个東西咧？ 卑鄙下流，你小人，𠊎恨你，恨你一骨，𠊎恨你死你！ 哎呀，麗儀，何必恁受氣？慢慢仔來講。 明明對𠊎有企圖，𠊎有聲明在先，孤男寡女不可飲酒，你就在這女性个弱點，摎𠊎灌酒醉，不知人事，六神無主，你佔有𠊎，你欺騙𠊎，𠊎恨你，𠊎恨你，𠊎恨你，𠊎！ 好啦好啦，莫受氣啦，你聽𠊎分說，該頭擺乜有講過，一定愛嫁𠊎，𠊎愛討你啊！做麼公婆，慢麼公婆，這個食酒个中間，你來酒醉，連个外衫脫去，赤身露體，𠊎个男仔人呢，若男人就難過美人關，你喊𠊎仰般受得了？ 你毋使花言巧語，說什麼𠊎獻上肉體，使你欲火難禁。毋過，這句話你講个，你若做得到，𠊎理當然真歡喜。怕只怕，怕你天下个男性，口是心非，欺騙𠊎个感情，佔有𠊎。食虧个麼儕，係𠊎彭麗儀。所以，難免𠊎會受氣，將心比心。麗儀係你，你是不是會真受氣咧？ 你講盡有理，也毋過恁仔形。當時一定𠊎毋會摎你想恁多，考慮恁多。你係驚𠊎遺孀，放心啊，𠊎天光日就喊王仁去講親。 敢有影？ 恁仔毋就好咧？ 但願如此。 你放心，𠊎毋係該種个人啊。 敢有影？方才有失態个所在，希望三更多多原諒啊。 𠊎無見怪，女性嘛，不在乎就係恁樣形。你毋使擔心𠊎个心肝肚吼。 恁仔，天色已經明囉，雨也已經停，速速回家。 你愛轉去哦？ 父親尋𠊎，恐怕事情暴露，你𠊎都無好處啊。 著著著，啊𠊎馬上喊王仁講親。 告退。 啊你就愛認輸來哦哈。 可以，請。 行好。愛行好哦。 愛記得，一定愛來明媒正娶。 好好，𠊎知𠊎知，啊 𠊎摎你講，你無愛看𠊎。 有啦，𠊎有看你啊。 愛記得哦。 嘿，𠊎摎你講哦，你愛認分佢識哦。啊，你擺無就該長短髮哦。 哎喲，三更，你火勢哦，變灰𠊎都認得識。 恁仔盡哦，恁仔盡哦。 𠊎來去。 行好。 哎，罷了。 世間敢有人像，嘿，𠊎也無麼个愛相信哦。啊，壞咧啦！佢戴哪位𠊎也毋知啦。該麼係媒人講親，愛去哪位講親？啊，走就好咧，慢慢來暗訪，看這個小姐戴到哪位，趕快回宮就是。 芳姨苦苦要求，佢也想愛到大佛寺行香看一看。啊，可知𠊎做哀个人仰般个心痛，做人个為難，只好從此命答應分佢去。𠊎煞毋記得交代，喊佢愛摎𠊎早轉來。到如今，吂有看到芳姨回宮，真係使𠊎擔心啊！ 母后， 芳姨回來了。 𠊎轉來咧。 轉來就好。到這个大佛寺燒香有鬧熱無？ 吼，人山人海，不單止恁樣形哦，該以外風景幾好呢無？ 哦，又看風景。 𠊎本來吼，想愛加尞幾日个啦，驚怕講吼，又無祖先摎母后講，你會愁𠊎，正這下就轉來。 做毋得哦，這下母后允准分你去，父王毋知，萬一佢問起，母后仰般摎若个父王說就好。 係啦，下一擺𠊎愛去就分𠊎去哈。 欸，做毋得哦，愛有相當个理由，正可能隨隨便便出宮，無理由，做毋得。你係麼个身份，麼个地位啊？ 好啦好啦，聽你就著个啦。 家人，轉來都也怕枵咧，進後宮去，你摎愛認真讀若个詩書。 謝母后。 欸，慢啊！芳姨倒轉來，若个書稿，過伸出來無啊？𠊎試看下咧。 無麼个啦，母后，你目珠恁利得到。 哈，該个好光个東西，一下嘛看到，哦，正經母后就恁老恁老恁無用个無咧。來，芳姨啊，恁呢子哀啊，你何必愛騙母后？你又驚母后麼个啊？恁樣定著你自家心虛，你正驚母后，母后看一看，麼个東西恁高貴恁貴重？母后看啊！ 金子啦！ 這隻三隻金子！ 母后！ 看到金子！見金就傷心啊！想到18年前一對芳姨，相干啊！ 母后， 毀了！ 忽然間看著金子，看佢个面色就走變，到底這金子摎𠊎等有麼个關係無呢？ 這隻鑽石金子，對𠊎等方家，對𠊎等子安非常重大个權利。𠊎問你，金子，你哪位來个？你照實講，仰會有這隻鑽石金子？ 人送𠊎个啦。 人送分你个，係男抑女？ 啊都小姐啦。 係個小姐。 母后。 毋著啊，毋著啊。 係麼人送𠊎个，該並無重要。到底你因為這隻金子，看你恁傷心，流出若个眼淚，你這個理由若先解釋分𠊎聽。 鑽石金子。好，芳姨，一定愛摎你講，鑽石金子還在，這隻人必定還在，𠊎个芳姨還在這個人世，無愛講。 本來𠊎就還在人世啊，緊講麼个話呢？ 毋係，還有，還有這個芳姨。 哈？ 宮門外看，看有人到來無？ 好。母后，無人到來，哪還有麼个芳香呢？ 芳姨，聽母后說來呀！ 哎呀！母后，莫再叫啦！ 𠊎講起鑽石金子，有真大原因啊！都好日出那時啊，對世界好啊你啦，𠊎芳姨啊喂。既然宮中四邊就無啊人啊多，母后一日愛講真啊情。𠊎講起10過年前个樣个事，來母后就吂啊有啊講，傷心眼淚流啊無停。恩情宮內講，發生不幸大禍 啊！你慢慢講，莫傷心。來大阿羅啊國，先王傳下還有兩兄弟，誰也知若父王來佢啊為長，這下登基坐位來係奸王，當啊出宮中敗壞來該宮啊規，分得皇宮摎佢逐出去。後啊來皇宮兩歸个滄海，將把江山交把若个父王就佢啊登基。看啊到母后花容有中意，先入宮中為朝陽，誰也知君妃恩愛堅固該多年，生有一對來該芳姨，母后，恭喜，還有个芳香，天下太平，五穀豐登，百姓安居樂業。都好你兄弟雙生子做對手，奸王知恩無準備，夜戰大羅國。暗去， 暗去。後來仰般？係仰般啊？ 暗去來相思，就若父啊親。滿啊朝文武死啊該死，就逃該逃，來該樣式，見到就若父王，一命就龍歸个滄海，母后本意愛跈佢去，誰知閻王佢趕到，強求母后來个親事。𠊎滿面含笑無奈何，親事一口咬定就𠊎毋應，來閻王又講起，來親事若毋應，如何手中𠊎拋你啊？因為這个公主，交分這个後親家。手上來戴著个鑽石金子，一儕个武器，所以打著驚中上也父王，滿朝文武就失散。這个大皇兄就失蹤，閻王愛摎你滅死，𠊎為皇后，母后只好打斷牙齒，蛤蟆一吞，無接就牙舐牙齒，來無手牙針尖，親事就答應佢。所以事情經過18多年，閻王又答應，當做你係佢个親阿甥兒，來想啊毋啊多，多少對你就有啊偏心。來原因就係來恁樣去，若講起鑽石个金子，必定也皇兄來佢無死，莫不是上天就來庇佑，皇后啊喂，你連身也趕荒山外，摎𠊎遽遽尋，尋到鑽石金子佢也分啊你，見到就惹皇阿兄，帶來見母后，來陷害。妻馬叔啊，一定你愛的啊。 𠊎聽到母后佢講過去啊。 皇后， 原來𠊎毋係啊，閻王个親生兒啊，帶佢去馬會啊，龍，賣不真書去啊，愛準備你啊，到上天愛死去啊。 人哦，皇后，你愛想吼，這麼儕个天下，佢平常時對你心中就有不滿，你這上天去尋佢，你敢有可能？明知山有虎，你愛送羊入虎穴，豈不是枉費，枉費母后委屈犧牲了10多年个為麼个？皇后，歇好親事，一切就交分你兄弟。母后係無路用个老人家、婦人家，𠊎只有等，就等到𠊎兩對个皇后可能團圓合作，拿佢閻王，代你死个父王報仇，分佢死去个大王，糾纏地下天子裡，含笑歸途。飛龍，母后摎你講，你遽遽摎𠊎尋，尋若皇兄轉來。 愛尋𠊎个皇兄，人海茫茫，愛去哪海底覓尋就好。毋過，盡多人將𠊎認毋著，這隻鑽石金子也認毋著𠊎該隻人拿分𠊎个，無再經由該隻人來尋。拖拖麼个意思呢？ 毋好个啦！ 啊，麼个事情？ 𠊎小姐啊，都係發閹了。 啊？若小姐人無？你愛毋愛啊？ 發閹毋會食飯，該肚屎恁大哦。 真个啊？ 係啊。 來，看啦，看啦。無啦，無啦。那麼艱苦，你仰般？ 無， 無嘛，肚屎仰般？肚屎仰般？ 無啦。 毋怕啦。 無啦。 啊，阿爸看啦。 你看啦。 哎喲，大肚屎个有隻馬。啊！你也好我囉，咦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 ，哎喲，哎喲，哎，哎，哎， 無譴啦，老爺。 譴愛情無所唱啦。 你來譴啊！ 哦，哎喲，這嘛，真禽獸你啊！該無像阿爸惜你像啊，手把像个明珠樣个哈。你也始終啊，一點面子無來顧，買了个東西，他媽正叫我這個老的呀！你老媽你有啊你啊！ 請原諒。